ওই সরে পাড়া সরে পাড়া কথা বলছি মাথাতে কাটতে আমি বুঝতে পারি না আগে বেরিয়ে পাড়া আমার तेल लेगी रोटी लगाना की पिछली गाड़ी का उनको बोको थी क्योंकि गाड़ी का प्लान नहीं होता हाँ एक टिफिन बता लगी हाँ ये तेल ले लो কি তেল নেবে? মাছটা একবার নেড়ে দাও। ভাজতে কতক্ষণ টাইম লাগে? না প্রথম মাছগুলো একটু টাইম লাগবে, একটু টাইম লাগবে, আর সেগুলো বেশি ভাজা কম আছে, ওইগুলো ঠিক আছে। বেশি ভেজে দিলে তো আবার কী হবে? ঝোল ঝোল ले लेना तार छोटी चीज़ 500 तेल ले लेना उनको एक लाख